มื้อนี้เฮ็ดกินแต่งอยู่ครัวกินค่ำมืดพี่น้อง ลุงพรมาค่ำ รอลุงพร ทักทายสบายดีรอบค่ำๆ เด้อจ้าพี่น้องจ้า สบายดีเบิดสุผู้สุคนจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมพี่น้อง โอ้ ผักสดๆ ป้าบัวเตรียมสิกิน กับก้อยกบลุงพร ผู้ใดเคยกินแน่ก้อยกบ ก้อยกบก็คือก้อยเนื้อ ก้อยปลา ก้อยอิหยังทั่วไปแหละ คือก้อยกะปอมนี่แหละพี่น้อง ปิ้งแฮมๆ สุกๆ แล้วก็มาพักก้อย ไผคึดฮอดลุงพรแน่ กดหนึ่งมารัวๆ สวัสดีพี่น้อง บ่เห็นลุงพรทั้งวัน กดหนึ่งมารัวๆ เอ้ย พ่อใหญ่พร ก้อยใส่มะกอกพี่น้อง นี่ หอม พรเก็บป้านน้อยๆ นี่ลุงพรกินหมดเปลือกมัน มะกอก ก้อยใส่มะกอก กินกับผักสด โอ้ย พี่น้องนี่ ถั่วพูกำลังออกงาม ถืกฝนให้กะใหญ่ไวแล้วบัดนี้ ลุงพรเราจัดแจง ถ้าลุงพรอยู่กับลุงพรเป็นคน ประเภทพวกนี้สิแม่นลุงพรพี่น้อง อาหารพวกบ้านๆ ลาวๆ นี่ ลุงพรถนัดมากๆ ครับ แต่พวกผัด พวกทอด พวกต้ม พวกแกง ป้าบัวสิถนัดหลายกว่าลุงพร หอมจนหลัง อ่ะ จวด ลุงพรจวด ใส่หลายอยู่บน ข้าวคั่วอีกแน่ หอมๆ พอเนาะ เนาะพี่น้อง หอมมะกอกพี่น้อง ห่วย ใส่หลายเด้ เผ็ดหลาย ใส่หลายเผ็ดหลาย อย่าเอาหลาย เนาะ กัดลูกโดดเอาเนาะ เพื่อลูกโดดมีอยู่ ปลาร้า ของพวกนี้ลุงพรเราเฮ็ดแซ่บพี่น้อง นัวปลาร้าลงไป พริกน่ะกะสุนๆ ได้เฮ้ย เอา ผงนัว ผงนัว โอ้ย พี่น้อง ข้าวดัง เอาอันนี้ให้ลุงพรก่อน แนวคน พริก โทษเด้อพี่น้องเด้อ มันข้าวดังแล้วบัดนี้ ข้าวดังลุงพรแหละ ต้องเว้นนิดหน่อย ไปแกล้งแม่ ตัวให้แม่ซดน้ำต้มยำ แม่สมัครสำลักเกือบตาย หัวเราะสะอุกสะอุยแบบนี้ โอ้ พ่อ เขา พ่อ ผงนัวบ่ต้องใส่หลาย เฮากินเองเฮานะ ใส่นิดนึง พอนัวแล้วพอเนาะพี่น้อง บักหลายหนึ่งพี่น้อง โอ้ย ลุงพร เอาใส่น้ำสักหน่อย คือผงอันเนี้ย ผงและก้อย เอาผงปรุง ก้อย เลยบ่ ผงน่ะ คั่นมะกอกใส่ โอ้ย หอมแล้วพี่น้อง หอม หอม หอมมะกอกห้วยๆ แล้วบัดนี้ ลุงพรเราถนัดอีสาน เราเอามือ ลุงพรที่เป็นแผลเป็นจุดดำๆ ดำๆ พี่น้อง รถล้ม รถเราลงข้างทางได้นี่ พี่หน้าก็เป็น น่ะ หน้าเราก็เป็น เต็มหมด ดำๆ นี่แม่น ที่เป็นจุดดำๆ ดำๆ นะ แผลเป็น รถล้มไป ไปทำงาน เกิดอุบัติเหตุรถจักร เกิดอุบัติเหตุลงข้างทาง ย่างอาทิตย์หนึ่งพี่น้อง เกือบสุก ป้าบัวเฮ็ดเป็นโพรง ป้าบัวย่างโดนทอง ย่านลุงพรบ่หาย ช่วงนั้นน้องบอยก็บ่อยู่เนาะ น้องบอยไปไทย น้องบอยก็บ่เป็นอันทำงาน ห่วงพ่อ ชั่วโมงหนึ่งโทร ชั่วโมงหนึ่งโทร โทรหาพ่อ เป็นอะไรเถอะ ได้เลย ได้ แซ่บเลย ใส่หอมก่อน โอ้ย เอาหอมลงไป คันแซ่บแล้วก็คลุกเข้า ได้แล้ว มันเข้ากันกับหอมมันนี่ โอ้ย ใส่หอมหลายๆ พี่น้องนี่ อ่ะ โทษ กล้องปิด โอ้ย โอ้ โทษเด้อพี่น้อง โอ้ย กล้องป้าบัวตก มาแต่จากเบิ่ง กล้องตกปก เนาะ ก้อยกบ พี่น้อง ก้อยกบ หอมหอม คันผู้ใดเคย ก้อยกะปอมก็สิประมาณนั้นแหละพี่น้อง ประมาณก้อยกะปอมนั่นแหละ คือเดียวกับก้อยเนื้อก้อยหยังนะพี่น้อง อันเดียวกัน เอามาย่างให้เพิ่นสุกๆ กันเลยพี่น้อง ย่างมันสุกแล้วก็ต้องพัก ใส่บ่มะนาวเลยบ่พอ ว่าถ้ามันส้มแล้วก็พอ บ่ส้มก็ใส่อีกเลย มันแซ่บคนละอย่าง ใส่มะนาวผมบ่แซ่บคือพี่น้อง บักหลายเลยพี่น้อง อุ้ย มาเด้อพี่น้อง มาเด้อ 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 เรียบร้อยแล้ว ยั่วๆ บอยมาซิมแม่บอย ส้มพอแล้วบ่พ่อว่านะ ครับ เป็นพ่อกับ ลูกก็รอลุ้นกินอยู่ อ่ะ ให้น้องบอยซิม เบิ่งแหน่น้องบอยซิม แล้วไปจกเอาข้าวเลยพี่น้อง ให้ซิมแบบไปจกเอาคำข้าวมาคุยเบิ่งแหน่ คำข้าวปี๊บส่ำฝ่ามือ ลูก อาจจะแม่นเจ้า เฮ็ดอิหยังกับปะ พี่น้องกินข้าวแลงนำกันจ้ะ แซ่บๆ นำกันจ้ะ ก้อยกบไป ว่าบ่ได้ เอาของมาพ่อไว้ เสร็จเรียบร้อยพี่น้อง เสร็จเรียบร้อย อำทำ อำทำ ไปยกมาหม้อกับถ้วยมาลูก ก้อยกบอันแสนแซ่บของน้องบอยว่ะ มาพี่น้องมา เอิ้นแล้วบ่ เอิ้นป้าเจี๊ยบแล้วบ่ เอิ้นละ มาพี่น้อง ยับเข้ามาแล้วปวดมือ ลุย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  เออ ยับเข้ามาเลย เออ ไปเฮียงพ่อนะ อิสระนะ สบายดีป้าลูก คือกันบ่ โอ้ย กราบงามเลย สวัสดีพี่น้อง มาเด้อ มาเด้อ กินข้าวแลงนำกัน ก้อยกบ แซ่บแซ่บพี่น้อง หอมมะกอกหินหิน มาเด้อ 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 โอ้ย ปวดขา เพราะฉะนั้นเหรอ อย่าว่าสั่นว่าซี่แล้วปวดขา เบิ่งมาคัน เบิ่งแม่นั่งดีๆ ก่อน เออ แม่ปวดขา จะเป็นอิหยังบ่ ไปข้าไปเลาะป่าดูๆ นี่ แล้วก็เปียกอีก อันออกอีก บ่จักเห็ดปวกลอยออกอีก บ่จัก ออกหั่นแหละ เห็ดปวกน่ะก็ออกบ่ได้เซาพี่น้องเอ้ย จะแม่นบ่มีเวลาไปแล้ว ป้าบัวกับลุงพรแยกย้ายกันทำภารกิจไผมันแหละ เขาเคยบอกว่าคือมันเนาะ ถ้าพังกับโทรศัพท์อย่างเดียว พอหน้าบ่ไปก็บ่ไป เอาเปลือกมะกอกใส่นำเด้อ ไผบ่ส้ม หอมเห็นพร้อม ว่ามื้ออื่นสิช่วยอยู่ครับ ฝนตกไง มันก็ข้างหน้าว่าเล่าอยู่ ถ้าฟังของเล่าโทรมาก็ไป แชทมาในกลุ่มเหรอ มันก็ดีพอกลุ่มเลย ฮะ อยู่คะแนนเดียวกัน ดึงแล้วออกนี่ ดึงแล้วออก เจ้าอยู่ในกลุ่มผู้เดียว เจ้าเป็นคนสั่งกลุ่มนะ เอามารุ่นใหญ่ ให้สองหนุ่มไปค้นเฟืองก็ได้รถเดียว ค้นมาผ่าก่อนพี่น้องเอ้ย มื้ออื่นไปเอามาให้ มันเบิด คนมันว่าเหรอ มันเปียกขยะมั้ย คนมาถิ่มมาให้ บ่ มัน ฝนมันบ่ตกอย่างเดียวติ มันผ่า ผ่าตึ้ม ตึ้มไอ้ย่า มาเด้อนะ ไปนะ ทำพ่อลูก เป็นอันนั้นก็ คนมาว่ามาถิ่มไว้ในห้องม่วงนะ กินบ่กินก็เรื่องของมันนะ เรื่องชามเฮาได้เฟืองเฮา ว่าจะใส่เกียร์ 8 ซิ่งนะครับ เอาลงง่าย พ่อก็ลืมบอกเขาแต่ตีแล้วหมดแล้ว แต่ว่า มันยงเด้ มันบ่ทันได้แจกนะ มันเอาขึ้นง่าย เอาง่าย ลงง่าย รถอะ ก่อนรถ กินก้อนยังเบิดอะไร เออ เบิดก็เบิด ว่า มันกินข้าวตึก โอ้ บ้านยังไงอยู่แต่พอออกมาจากบ้านนาคำ ออกน้ำแข็งออกมาวิทย์ แต่บ่ออกมาบ่วิทย์ เสร็จรถสีขาวออกมาบ่ได้เลย แบบขึ้นห้วยบ่ได้แล้ว ในลงห้วยใหญ่เด้ แต่ก็ยังแหละครับ ไปตีนวิทย์ขี้ดิน รถนะ ลูกน้อง โอ้โห หัวหน้าแหละเฮ็ดตีนรถไปวิทย์ขี้ดิน ดอกกระเจียวออกเรื่อย ๆ คือผลงามนี่ละ มันของเขาเกี่ยวคนน้อยมันถือผลไม่น้ำเต็มที่นะ เขาไปซ่อมมันค่ำ คนยามเด้อ เอางัวออก เกียร์ไฟไว้พอแล้ว มันไปกิน มันกำลังกินเป็นหัวได้มัน เสียบรถเข้าไปเสียบไฟว่าฝนตกบ่ตกบ่สน ไฟบ่ดับ เสียบรถ มันบ่เป็นนกเครื่องอยู่ในเฮือน งัวเขาแหละ งัวบ่พายตอนนั้นนะ ฮู้แล้ว โดนหมดฮู้กันตัวเฮานะ แล้วมาบ่ จุดเลย จุดขาเป๋เลย มันแห้งขนาดนั้นบ่ไป จัดไปยืนอื่นอยู่ ว่าไม่มัน เดี๋ยวเนาะ เกี่ยวเกลือมันไว้เด้ ในยามแล้งจะพอตัดเข้า พอสิถ่ายปลูกหาเนี่ย ปลูกมันเต็มหมด ปลูกได้คนละดูอะ อ้าว ปลูกมันก็เดือน 2 เดือน 3 ก็ได้ผล เพื่อน้ำมันแห้ง มันชุ่มอยู่ตลอดนะ ง่ายง่าย ว่าบ่แน่แล้ว เกิดเงิน เอาบ่ได้แท้ๆ แล้ว บ่ได้ง่ายแล้ว ยังบ่ได้ข้าวเจ้าไปไหน โอ้ พวกหลานก็เอามาเต็มถ้วยกินหมดอะ เนี่ย หันไปมันนี่ เมืองไปไหน เนี่ย เอ้า เนี่ย เดี๋ยว ไม่ตลอด อิ่มอ่ะ พอน้องบอยอิ่มนะ กินไว้แท้ กินว่างหันมาแต่สีข้าวนี่หิวแห้งพี่น้อง เพิ่นยกแต่ตำบักหุ่งให้กินไปร้านไหนกัน ไม่กินตำบักหุ่งหิวสิ โยนข้าวอยู่ไว้ไว้ ตอนนั้นจะมาให้น้องบอย อยากเป็นลมเมื่อวาน มึงเลิกได้จากร้านเมื่อเช้าเนี่ย หนึ่ง ไม่หัน หาร้าน สอง ไอ้ป๋องวะ แล้วก็ สาม สี่ ห้า หก ของลุงแหล่ แม่นบ่ ลูกไอ้แก่ ทางร้านป๋องวะ หาร้าน ตามเราขี่รถไป พ่อว่า 6 ล้าน 6 ล้านเหรอ 6 ล้าน ผู้เลี้ยงบรรณคำเลี้ยงของมาจุ่มเลี้ยงลานน่ะ ตัวคือเจ๊แต่เป็นไง บ่มีร้านใหญ่ตัว เออ มันบ่มีร้านใหญ่แม่เลยว่าทีปิดไป ของไอ้โคตรไปทีให้แล้วน่ะ ไปสองช่อง ฮะ หน้าเพิ่นชอบชอบให้นี่ ไปสอง ไปสองช่องกลัว โอ้ยเนาะ ก็ละเรื่อง เอาไปด้วยกันเนาะ มันจะใช้กันนะ แจวๆ มาเด้อ มาเด้อ ค่อยเลย ตัวบาทปะ ฮะ คันบ่แถวของโทษคือว่า ฮะ จงป่องเบ้า อ๋อ สาม สี่ ห้า หัวเป็นหก เจ็ด ปุ่น หัวแค่นั้น เรียนไล่ของไอ้พวกเจ็ด ของแรกเด้ อ้างเพิ่นกระช่องนะ แค่แม่นว่าคนบ่ตรงเข้าของบ่ได้พ่ออีกของทำเนี่ย ของบ่ได้พ่อมันเบิดละ มันเข้าบ่ได้ มันจริง อันของงัวอะไรน่ะ มันลุก มันบวกเลยเด้ คนมาตกแห้งขนาดพี่น้องเลย นั่งจีเก่าบ่ได้แล้ว นี่นะว่ากันอาบน้ำฝนอยู่นะ เปียกหมดพอน้องบอยนะว่า ทั้งตกทั้งผ้าแตก เออ เป็นตาย่าน จะบอกให้ลูกหยุดเลย บ่ได้แล้ว แตกผ้าแตกเป็นตาย่านแฮง เทื่อที่แรกนะบ่แห้งปานใด มาเทื่อที่สองนี่ตีมืดฟ้ามัวดินมาลงบัดนี้น้ำจนไหลถนนพี่น้องเอ้ย แห้งอันนี้ล้อมือ ตกแล้วแล้วก็จุดปุ๊ด คือบ่มีหยังเกิดขึ้น แดดมันบ่มีแดดออกมาอีกแล้วบัดนี้ เศร้าเลยมีแดด โอ้โห ผู้กับเจ้าเกี่ยวเขาดอแล้ว ผู้พูดแล้วก็ถือว่าโชคดีไปวิทย์ไป ผู้บ่ทันได้อันแล้วนั่นติ อยู่จ่ายอยู่ไฮ่นาผู้ท่วมที่ แต่มันว่ามื้ออื่นเพิ่นแดดกะสิไคอยู่ดอก แดดจักสองมื้อเพิ่นก็กู้ได้ แต่บ่แดดก็นำมาอีก ห้อยออกงอกเลย เขาดอกมันแห้งแล้วเนาะ ออกงอกกะปลูกใหม่แล้ว งอกขาวอยู่แหละ รู้ไหม แม่นความน้องบิ๊ก ออกงอกกับว่านไหมเนาะ อันไผก็เพราะตัวจะว่าของยายจะปั่น ฮะ ปล่อยที่ห้องมัน โอ้ ของแม่ใหญ่กิน ไปเนี่ย เฮือนตรงไปพุ่นเลย เฮือนเขาบักยังบักโดพุ่น อ๋อ กลุ่มเดียว ต้องมา ไปอยู่ลุ่ม อยู่ลุ่มมาแล้ว เพราะว่าอยู่พุ่นนะ อยู่หน้าก็ มา อำลาพาจากอาจารย์พี่น้อง เก็บภาพบรรยากาศกินข้าว คือจะเข้าไป ยามแลงแลงไว้ส่ำนี้ก็เด้อจ้า ขอบคุณ ขอบคุณทุกกำลังใจ ขอบคุณทุกไลค์ทุกแชร์ ขอบคุณทุกการติดตาม ขอบคุณหลายๆ พี่น้อง ฝากให้เด้อ ฝากเบิ่งโฆษณาให้ป้าบัวและครอบครัวเด้อจ้า พอมีกำลังใจเฮ็ดคลิปต่อๆๆๆไปจ้าพี่น้อง ไปแล้วจ้า สวัสดีจ้า อย่าลืมเด้อ เบิ่งโฆษณาให้พ่อน้องบอยแน่ สู้ๆอยู่แล้วพี่น้อง กล้ามใหญ่พร้อม